ชีวิตคนเฮาก็ส่ำนี้ สำเร็จเขาก็อิจฉา ล้มเหลวมาเขาก็ดูถูก ตอนรุ่งเรืองมีแต่คนตอม ตอนร่วงลงมามีแต่คนเหยียบซ้ำ มีเงินคำโม้ก็กลายเป็นปรัชญา บ่มีเงินเว้าปรัชญาเขาก็ว่าปัญญาอ่อน ตายอยู่ไสก็ดี แต่อย่าตายเพราะว่าขี้ปากผู้ใด ความบ่สมบูรณ์ของชีวิตบ่ได้ดีขึ้นเพราะว่าขอพรจากสิ่งศักดิ์สิทธิ์ แต่ขึ้นอยู่กับความกล้าหาญลงมือเปลี่ยนเจ้าของ ที่มันเอากลับคืนมาบ่ได้ต้องฝึกยอมรับ ที่รั้งไว้บ่อยู่ต้องฝึกอวยพรให้เขาไปดี ที่คว้าไว้บ่ได้ต้องฝึกฮู้พอใจในสิ่งที่มีอยู่ ขี้ฝ้าลาลับบ่แม่นว่าสิลับหาย คนล้มบ่แม่นว่าสิล้มไปตลอด แค่ใจยังไหวคนก็ยังยืน บ่มีไผพยุงโตเฮาได้ดีเท่าเฮา เพราะว่าคนพยุงก็บ่ฮู้ว่าสิผลักเฮาลงอีกมื้อใด บ่มีไผรับมือกับปัญหาของเฮาได้ดีส่ำเฮา เพราะเรื่องของเฮามีเฮาที่เข้าใจที่สุด บ่มีไผมอบความเข้มแข็งที่ดีที่สุดให้ตัวเฮาได้ นอกจากเฮาสิดึงความเข้มแข็งออกมาให้เจ้าของครับ มีเงินเดี๋ยวก็มีหมู่ บ่มีเงินหมู่ก็หาย มีเงินคำเว้าก็เป็นปราชญ์